ఆపదలో మనిషి ఉంటే మనిషికి మనిషి సాయం చేయని రోజులివి. కేవలం సామాజిక మాధ్యమాలలో నేనైతే ఇలా చేసేవాడిని అలా చేసేవాడినని చెప్పుకుంటుంటారు. కానీ సమయం వచ్చినప్పుడు మనం ఆపదలో ఉన్నప్పుడు తెలుస్తుంది అసలైన ఆప్తులెవరో బంధువులెవరో. కానీ ఈ వీడియో చూస్తే ఆపదలో ఆదుకోవడం అంటే ఏంటో ఇట్లే అర్థమవుతుంది. ఒక బల్లిని ఒక పాము చుట్టేసి దానిని ఎలాగైనా మింగేయాలని ప్రయత్నం చేస్తుంది. అది చూసిన మరో బల్లి దాని ప్రాణాలకు ప్రమాదం ఉందని తెలిసినా తెగించి ఆ పాము దృష్టి తనపై మళ్లేలా చేసింది. అంతే, ఆ పాము ఉన్న చేతికి చిక్కిన బల్లిని వదిలి దానిపైకి వెళ్ళింది. అంతే, రెండు సమయస్ఫూర్తితో తప్పించుకొని వెళ్ళిపోయాయి. ఇది చూసిన నెటిజన్లు ఆపదలో ఉన్నప్పుడు ఆ బల్లి చూపిన తెగువ మనుషుల్లో కూడా ఉండాలని కామెంట్లు చేస్తున్నారు.